నమస్తే టీవీఎన్ 99 న్యూస్ కి స్వాగతం నా పేరు రమ ముందుగా బులెటిన్ లో హెడ్లైన్స్ అంతర్జిల్లా ట్రాన్స్ఫార్మర్ల దొంగల అరెస్ట్ పోలీసుల అదుపులో 11 మంది कोंपल्ली मुनिसिपल चेयरमैन आध्वर्यंलो बीजेपी दिष्टिबोम्म दहन कार्यक्रमं एम्मेल्येल कोनुगोलु ओ नाटकं मुनुगोडु एलक्षन्लो ओटमि भयंतो केसीआर इला चेस्तुन्नारन्न रंगारेड्डी जिल्ला बीजेपी अध्यक्षुलु बोक्क नरसिंहारेड्डी अल्वाल श्वेता बार मद्यम सेविंची मंदुबाबुल हलचल मद्यम मत्तुलो अर्धनग्नंगा उंडी बार मोत्तम ध्वंसम अल्वाल सर्किल परिधिलोनी 133वा डिविजन मंगापुरम कालनीलो पर्यटन मल्काजगिरी एम्मेल्ये मैनंपल्ली हनुमंतराव वर्षालकु देब्बतिन्न रोड्लनु अंडरग्राउंड ड्रैनेजी व्यवस्थलनु मिशन भगीरथ वाटर पाइपलाइन्लु कालनीलोनी समस्यलनु अडिगि तेलुसुकुन्न अनंतरं वर्षाल अनंतरं एर्पड़िन समस्यल परिष्कारानिकै अधिकारुलनु वेंटने आदेशिंचिन एम्मेल्ये मैनंपल्ली हनुमंतराव ई कार्यक्रमंलो कार्पोरेटर राज जितेंद्रनाथ डिविजन अध्यक्षुलु अल्वाल सर्किल इंस्पेक्टर गंगाधर टीआरएस ट्रेनर्लु तदितरुलु पाल्गोन्नारु यादाद्री भुवनगिरी जिला बीबी नगर मंडल कोंडमडुगु विलेज केमिकल फैक्ट्री भारी अग्नि प्रमादम जरिगिंदी ग्रामस्थुलु भयांदोलनकु गुरय्यारु इंतकु मुंदु कूडा 2007 लो इलागे भारी अग्नि प्रमादम जरिगिंदी आ कंपनी नुंडि वेलुपडे कालुष्यंगा मारी भूमिलोकि वेल्लडंतो भूगर्भ जलालु कलुषितमै अनीरु त्रागिन ग्रामस्थुलु अनेक रोगालु इब्बंदुलकु गुरवुतुन्नारु కెమికల్ ఫ్యాక్టరీ చుట్టుపక్కన ఎక్కడ మంచినీళ్ళ కోసం బోర్ వేసినా కెమికల్ వాటర్ రావడంతో చుట్టుపక్కన ఉన్న ఊర్లందరూ కూడా భయానికి గురవుతున్నారు ఇంతకు ముందు ఎంఆర్ఓ ఆఫీస్ కలెక్టర్ ఆఫీస్ లో కంప్లైంట్ పెట్టినా పట్టించుకోలేదని గవర్నమెంట్ అధికారులు ఈ విధంగా గ్రామస్తులు కంపెనీ తీసివేయాలని కోరుతున్నారు అతి త్వరలో ఈ కంపెనీ తీసివేయకపోతే తగు చర్యలకు కారణం అధికారులే అని చెప్పారు ఉదయం సుమారుగా 10 10:25 మధ్యలో కొన్నమడుగు మెట్టు దగ్గర ఉన్నటువంటి చందక్ ఫ్యాక్టరీస్ లో ब्लास्टिंग जरिगिंदनि स्थानिक एसहेचओ गारि नुंचि नाकु फोन रावडं जरिगिंदि अदे विधंगा स्थानिक ग्रामस्थुलु कूडा पालक मंडलि वारु कूडा चेप्पिन वेंटने मा आरय गारिनि अदे विधंगा मा रेवेन्यू सिब्बंदिनि प्रवाहिंचिनामु मीरु एवरु कूडा कंपनीलोकि एवरु पोकुंडा चूडमनि चेप्पडं जरिगिंदि एसहे गारिनि कूडा सार मी सिब्बंदिनि पंपि मुंदु आ अग्नि प्रमादं जरिगिन विषयान्नि फैर् वाळ्ळकि चेप्पमनि चेप्पिनामु फैर् सिब्बंदि वाळ्ळु वच्चि दीनि आर्पिंडु आ तर्वात नेनु स्पेशल इंट्रेस्ट तोटि मा उन्नताधिकारुल आदेशं मेरकु डायरेक्टर ऑफ फैक्ट्रीज संबंधी डिस्ट्रिक्ट ऑफिसर गारु अदे विधंगा पोल्यूशन कंट्रोल बोर्ड संबंधी ऑफिसर गारु वेवरक वेचि वारो पूर्ति एंदुकु ई संघटन जरिगिंदनेदी विचारण चेयिंचाम वारु वारी प्राथमिक विचारणलो ई केमिकल प्रासेस जरुगुतुन्नटुवंटि फोर्थ सिलिंडर लो शार्ट सर्क्यूट कावडं वल्ल ब्लास्ट जरिगिंदनि चेप्पिंडु अदे विधंगा पोल्यूशन कंट्रोल बोर्ड वारु कूडा वारी प्राथमिक निर्धारण मेरकु एलांटि చెర్యలు తీసుకొని పొల్యూషన్ రాకుండా చేయాలన ఆ చెర్యలు సమగ్రంగా ఇక్కడ తీసుకోబడలేదు ఈ మా ఉన్నతాధికారులకు చెప్తామని అన్నారు ఆ ఇద్దరు డైరెక్టర్ ఆఫ్ ఫ్యాక్టరీస్ ఇండస్ట్రీస్ తరపున వచ్చినటువంటి అధికారి గారికి అదే విధంగా పిసిబి నుంచి వచ్చిన అధికారి గారికి కూడా స్థానిక ఎస్హెచ్ఓ గారు నేను ప్రజల పక్షాన ఎలాంటి అజాగ్రత్తలు జరిగినా సమీపంలోనే అతిపెద్ద దావకన ఎయిమ్స్ కూడా ఉన్నది కాబట్టి ఈ మెజర్మెంట్స్ ఏయి కూడా పాటించకుండా जगे चंदक कंपनी का मिगली ग्राम में उ मिगल कंपनी मरकसारी परशील सर मेजरमेंट्स पाटे वाट क्लोजे विधा मे उन्नताधिकार निवेक कोर जी अदे विधा ग्रामस्थलू मार्निंग भयांदोलन गुरु वारी मेम स्थाक अधिकार वार अभय जी इट पड़ सेफ्टी मेजरमेंट्स लेकिन మన నోటీసుల లేకుండా ఏ కంపెనీ జరిగినా ఎల్లవేళ మీ అనక మేము ఉంటాం మీరు మాకు ఎనీ టైం కాల్ చేయని ఎస్ఎస్ఓ గారు నేను చెప్పడం జరిగింది
ఈ విషయంలో కాంప్రమైజ్ కాకుండా సత్వరమే మిగిలిన కంపెనీలను కూడా పర్యవేక్షణ జరిపించి వాటిలో కూడా మెజర్మెంట్స్ లేకుండా ఇలాంటి సంఘటనలు పునరావృతం కాకుండా చూడాలని చెప్పడం జరిగింది. లేదు, కేంద్ర రాష్ట్ర ప్రభుత్వాలు ప్రతిష్టాత్మకంగా చేపడుతున్నటువంటి ఎయిమ్స్ హాస్పిటల్ దీనికి దిగువ 100 మీటర్ల దూరంలోనే ఎయిమ్స్ హాస్పిటల్ ఇక్కడ నెలకొల్పడం జరిగింది. ఇక్కడ ఈ పొల్యూషన్ అయినటువంటి నీరే ఎయిమ్స్ హాస్పిటల్లో బోర్లలో కూడా వస్తుంది. కాబట్టి దయచేసి ఇకనైనా అధికారులు మేల్కొని ఎయిమ్స్ హాస్పిటల్ను దృష్టిలో ఉంచుకొనైనా ఈ కంపెనీల మీద తక్షణమే చర్యలు చేయకొని చిందక్ ల్యాబొరేటరీతో పాటు అజంతా ఆస్టర్ ఈ 3 కెమికల్ కంపెనీలని ఇక నుంచి తొలగిస్తే ఎంత వీలైనంత తొలగిస్తే అంత ప్రజలకు మేలు చేకూరునే వాళ్ళు ఇద్దరు. కాబట్టి దయచేసి ప్రభుత్వము అధికారులు అందరూ స్పందించి ఇప్పటికైనా ఈ పొల్యూషన్ కంపెనీలని ఈ కొండమడు గ్రామం నుంచి తరలించాలని చెప్పి వేడుకుంటున్నాం. మహేశ్వరం నియోజకవర్గం బడంగ్పేట్ మున్సిపల్ కార్పొరేషన్ టీఆర్ఎస్ అధ్యక్షుడు రామిడి రామిరెడ్డి ఆధ్వర్యంలో టీఆర్ఎస్ నాయకులు బడంగ్పేట్ సర్కిల్లో ప్రధానమంత్రి నరేంద్ర మోడీ దిష్టిబొమ్మ దహనం చేశారు. వారు మాట్లాడుతూ మా టీఆర్ఎస్ ఎమ్మెల్యేలు అక్రమ కొనుగోలకు పాల్పడ్డారంటూ బీజేపీ నాయకులు ఆరోపించడం ఆశాస్పదం. మా ఎమ్మెల్యేలు ముందే ఊహించి మా మీద కుట్ర జరగబోతుందని, మేము ఎలాంటి ప్రలోభాలకు లొంగబోమని రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ మాటే మాకు వేదమని వారు తెలపడం చాలా సంతోషకరమైన విషయం. ఇకనైనా బీజేపీ నాయకులు ఇలాంటి కుట్రలకు పాల్పడవద్దని హితవు పలికారు. బీజేపీ ప్రభుత్వంపై వ్యతిరేకంగా నాట్ ఫర్ సేల్ ఇన్ తెలంగాణ టీఆర్ఎస్ ఎమ్మెల్యేస్ నినాదాలు చేస్తూ దిష్టిబొమ్మను దహనం చేశారు. కేంద్రంలో ఉన్నటువంటి భారతీయ జనతా పార్టీ ఈరోజు ప్రతి రాష్ట్రం లోపల మత కొల్లాలను సృష్టించి రాష్ట్రం సంబంధించినటువంటి ఆయా రాష్ట్ర ప్రభుత్వాలని దింపి భారతీయ జనతా పార్టీ గద్దెనెక్కాలని చెప్పి ఒక కుట్రతోటి ఈరోజు మన తెలంగాణలో కూడా ప్రవేశించి ఈ కుట్రకు ప్రయత్నం చేస్తూ ఒక కుట్ర లేపడం జరిగింది. నిన్న మా ఎమ్మెల్యేలైనటువంటి రోహిత్ రెడ్డి గారు, బాలరాజు గారు, కాంతారావు గారు మరియు వీళ్ళు ఒక ఫామ్ హౌస్ లోపల వీళ్ళని పిలిపించి వీళ్ళని బేరసారాలు చేయడం జరిగింది. అంటే ఈ తెలంగాణ ప్రాంతం లోపల ఈ బీజేపీ భారతీయ జనతా పార్టీ అనే పార్టీ మత కొల్లాలు సృష్టిస్తూ కులాల మీద మతాల మీద విభేదాలను సృష్టిస్తూ మత కల్లాలను సృష్టిస్తూ భారతీయ జనతా పార్టీ తెలంగాణ ప్రభుత్వం విచ్ఛిన్నం చేయాలని చెప్పి ఈ ప్రభుత్వం లోపల ఉన్నటువంటి ఎమ్మెల్యేలను చీల్చాలని చెప్పి ఒక ప్రయత్నం చేయడం జరిగింది. ఆ ప్రయత్నాన్ని మా ఎమ్మెల్యేలు దాన్ని బెసిడి కొట్టడం జరిగింది. అక్కడ వారిచ్చినటువంటి వాంగ్మూలము, వారిచ్చినటువంటి స్టేట్మెంటు ఆధారంగా ఈరోజు మా కేసీఆర్ గారు ఈ యొక్క తెలంగాణ ప్రజానీకానికి ఇప్పుడు ఈరోజు ప్రెస్ మీట్ ద్వారా ఈ తెలంగాణ రాష్ట్ర ప్రజలకు తెలియజేయబోతా ఉన్నారు. ఈ యొక్క చేసినటువంటి రాష్ట్రం సంబంధించినటువంటి బండి సంజయ్తో పాటు మంత్రి కిషన్ రెడ్డి గారు కూడా వీరితో మాట్లాడి బేరసారాలు చేయడం జరిగింది. ఒక్కొక్కరికి 100 కోట్ల రూపాయలు ఇచ్చి మీరు మా పార్టీలకు రావాలని చెప్పి ఒక ఆలోచన ఈ భారతీయ జనతా పార్టీ నాయకులు మంత్రులు చేయడం జరిగింది. ఎందుకంటే ఈరోజు మునుగోడులో ఓడిపోతామని చెప్పి భయంతో ఈరోజు ఒక 4 ఎమ్మెల్యేలు బేరసారాలు చేసి కొన్నట్టయితే ఈరోజు మునుగోడులో గెలిచే పరిస్థితి ఉంటుంది. మా పార్టీలకు వీరిని 4 ఎమ్మెల్యేలు వచ్చినట్టయితే మునుగోడులో విజయం సాధిస్తామని చెప్పి ఆ యొక్క కుట్రలో భాగంగా ప్రయత్నం చేయడం జరిగింది. ఆ ప్రయత్నం చేసినటువంటి కుట్ర విఫలం కాలేదు. మా యొక్క ఎమ్మెల్యేలు గౌరవాన్ని నిలుపుకొని ఆత్మగౌరవాన్ని చంపుకోలేక నిజంగా ఈ తెలంగాణ బిడ్డగా ఈ తెలంగాణ పార్టీలో ఒక ఎమ్మెల్యేగా గెలిచిన తరుణంలో ఈ 4 ఎమ్మెల్యేలు మా యొక్క గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారికి చెప్పడం జరిగింది మమ్మల్ని ఇట్లా తీసుకుపోయి. టీఆర్ఎస్ ఎమ్మెల్యేల కొనుగోలు ప్రయత్నానికి వ్యతిరేకంగా బీజేపీ చర్యలను నిరసిస్తూ యాదాద్రి భువనగిరి జిల్లా ఆలేరులో టీఆర్ఎస్ నాయకులు ప్రధాని మోదీ దిష్టిబొమ్మను దహనం చేశారు. బస్టాండ్ సమీపంలో నిర్వహించిన ఈ కార్యక్రమంలో మున్సిపల్ చైర్మన్ వస్పరి శంకరయ్య, కౌన్సిల్ రాములు,
టిఆర్ఎస్ మండల అధ్యక్షులు గంగుల శ్రీనివాస్, మాజీ జెడ్పీటీసీ బొట్ల పరమేష్, పట్టణ అధ్యక్షులు పుట్ట శ్రీనివాస్, నాయకులు దాసి సంతోష్, కొరకొప్పల కృష్ణయ్య, కొలనుపాక సర్పంచ్ ఆరుట్ల లక్ష్మి, ప్రసాద్ రెడ్డి తదితరులు ఉన్నారు. జోగులాంబ గద్వాల జిల్లా అలంపూర్ తాలూకాలోని ఉండవెల్లి, మానపాడు, ఇటిక్యాల మండలాలకు చెందిన రైతులు తమ పంటకు పూతకాయ రావడం లేదంటూ 200 మంది రైతులు కలెక్టర్ కార్యాలయం వద్ద రోడ్డుపై బైఠాయించి ధర్నా చేపట్టారు. బీటీ పత్తి విత్తనాలు వేసి నష్టపోయిన రైతులను ప్రభుత్వం వెంటనే ఆదుకోవాలని పత్తి రైతులు జిల్లా కలెక్టర్ కార్యాలయం ముందు ధర్నా నిర్వహించారు. బీటీ పత్తి విత్తన ప్యాకెట్లలో కలిపినటువంటి నాసి బీటీ విత్తనాలను వేరుగా ప్యాకింగ్ చేసి నింపాలని కార్పొరేట్ పత్తి విత్తన కంపెనీలకు అమ్ముడు పోయి ప్రభుత్వానికి తప్పుడు నివేదిక ఇచ్చిన శాస్త్రవేత్తలను వెంటనే సస్పెండ్ చేయాలంటూ ధర్నా నిర్వహించారు. జిల్లా వ్యాప్తంగా దాదాపు 2.5 లక్షల ఎకరాలు బీటీ పత్తి విత్తనాలు జిల్లా వ్యాప్తంగా సాగు చేయడం జరిగింది. అయితే వాతావరణ పరిస్థితుల దృష్ట్యా అవి పంటలు సరైనటువంటి పూత కాత లేదు అని చెప్పేసి ఈ నెల 22వ తారీఖున హైదరాబాద్ నుంచి రామకృష్ణ అనేటువంటి శాస్త్రవేత్త గారు వచ్చేసి ఇక్కడ రైతులకు ఎలాంటి బీటీ పత్తి విత్తనాలు నాసి రకం లేవు, వాళ్ళ కంపెనీలు ఇచ్చినటువంటి మొత్తం సరైనటువి అని చెప్పేసి ఈ కారానికి మొత్తం వాతావరణంలో ఉన్నటువంటి పొగాకు తెగులు అదేవిధంగా మెడవిరుపు తెగులు వల్లనే ఈ విధంగా జరిగిందని చెప్పేసి నిర్దాక్షిణ్యంగా ప్రభుత్వానికి కార్పొరేట్ శక్తులకు అమ్ముడవైనటువంటి శాస్త్రవేత్తలు ఈరోజు జిల్లా వ్యాప్తంగా ఉన్నటువంటి దాదాపు 100,000 ఎకరాల రైతులను ఈరోజు నట్టేట ముంచి వాళ్ళ స్వార్థం కోసం రైతులకు తప్పుడు అధికారానికి అధికారులకు తప్పుడు వేగలిచ్చి ప్రభుత్వానికి పంపించడం జరిగింది. ఈరోజు అదే అధికారులని కానీ శాస్త్రవేత్తలు కానీ మేము గద్వాల జిల్లా ఉన్నటువంటి రైతాంగానికి మొత్తం వాళ్ళని ఈరోజు డిమాండ్ చేస్తూ ఉన్నాం. ఈరోజు మీరు ఫీల్డ్ మీదకి వచ్చి చూస్తే ఒక్క చేనులో ఉన్నటువంటి మొక్కలు 1/3 తీసుకుంటే ఒక్క చెట్టుకు 30 నుంచి 40 కాయలు ఉన్నాయి, మిగతా 3 చెట్లకు మొత్తం గొడ్డుబారి అక్కడక్కడ పూత పూసాయి, చెట్టు మీద ఎండిపోవడం జరుగుతూ ఉంది. అయితే అధికారులు ఏమంటూ ఉన్నారు, తెగులు వల్లనే ఈ విధంగా జరుగుతుందని చెప్పిస్తారు. తెగులు వల్ల జరిగి ఉంటే అదే చెట్టుకు 50 నుంచి 60 కాయలు ఎందుకు కాస్తూ ఉన్నాయి, మిగతా చెట్లకు ఎందుకు కాయలేదని చెప్పేసి ఈరోజు మేము అధికారులని ప్రశ్నిస్తా ఉన్నాం. అల్వాల్ హెచ్ఎంటీ కాలనీలో పైప్ లీక్ వాటర్ వృధాగా పోతుంది అంటూ కాలనీ వాసులు స్థానిక ఎమ్మెల్యే మైనంపల్లి హనుమంతరావు దృష్టికి తీసుకువచ్చారు. వెంటనే ఎమ్మెల్యే గారు సంఘటన స్థలానికి చేరుకుని అక్కడున్న అధికారులను పిలిపించి వెంటనే మరమ్మతులు చేయాలని అధికారులను ఆదేశించారు. కాలనీకి పిలిపించిన వెంటనే ఎమ్మెల్యే రావటం, ఆ పనులను పూర్తి చేయడం, మాకు ఇలాంటి ఎమ్మెల్యే ఉండడం చాలా సంతోషకరమని కాలనీ వాసులు హర్షం వ్యక్తం చేశారు. మరి చేపియాలి కదా మీరు, మీరు వచ్చిపోయినారు ఏమైంది మరి అది? అరే పబ్లిక్ అంతా వచ్చి మా ఇంటి మాట గొడవ చేస్తున్నారు ఇక్కడ, మీరు ఇమీడియట్ చేయించండి, టెండర్ అవసరమైతే తర్వాత చేసుకోండి. మీరు ఈ ఎమర్జెన్సీ వర్క్లకు ఏందండి టెండర్ ప్రాసెస్, ఇప్పుడే ఇచ్చేయండి ప్లీజ్ చేపేయండి. థ్యాంక్ యూ స్వామి గారు. ఐజా మండలం శంఖాపురం గ్రామంలో 2,35,00,000 వ్యయంతో నిర్మించిన బీటీ రహదారి పెద్దబాగుపై హైలెవల్ వంతెన బస్ షెల్టర్ నిర్మాణాలను ప్రారంభించిన ఎమ్మెల్యే డాక్టర్ విఎం అబ్రహం, అల్లంపూర్ మార్కెట్ యార్డ్ చైర్మన్ శ్రీమతి సువర్ణ తిరుమల రెడ్డి, గ్రామ సర్పంచ్ శ్రీమతి సుజాత రాములు. మరి అదేవిధంగా ఇక్కడ ఒక బస్ సెంటర్, తర్వాత 2,35,00,000 రూపాయలతో ఒక రోడ్డు, ఇంటి రోడ్డు మరియు బ్రిడ్జ్ కూడా జరిగింది. వాటిని మరి తిరుమలరెడ్డి గారి యొక్క జ్ఞాపకార్థం ఇంత ప్రత్యేకత నా ఈ సభ ఇక్కడ విశేషంగా మీకందరికీ నా ఉదయం చెప్తున్నాను.
अलवाल जीहेचमसी పరిధిలోని శానిటైజర్ కిట్లను పంపిణీ చేసిన మల్కాజ్గిరి ఎమ్మెల్యే మైనంపల్లి హనుమంతరావు ఈ కార్యక్రమంలో కార్పొరేటర్లు జితేంద్రనాథ్ శాంతి శ్రీనివాస్ రెడ్డి టిఆర్ఎస్ నాయకులు అనిల్ కిషోర్ డిప్యూటీ కమిషనర్ నాగమణి మంజుల ప్రభాకర్ టిఆర్ఎస్ నాయకులు మరియు జీహెచ్ఎంసీ సిబ్బంది పాల్గొన్నారు తెరాసా పార్టీ ఎమ్మెల్యేలను డబ్బు సంచులతో కొనుగోలు చేసి అప్రజాస్వామిక సంస్కృతికి తెరలేపిన బీజేపీ దుష్ట నీతికి నీచ సంస్కృతికి నిరసనగా నేడు ఢిల్లీ పీఠం దద్దరిల్లే విధంగా నిరసనలు మరియు బీజేపీ మోడీ దిష్టిబొమ్మలను దగ్ధం చేశారు. ప్రజాస్వామ్యాన్ని కూనిచేసే టీఆర్ఎస్ ఎమ్మెల్యేలను డబ్బు సంచులతో కొనుగోలు చేసే అప్రజాస్వామిక సంస్కృతికి తెరలేపిన బీజేపీ మరియు మోడీ అమిత్ షాల దుష్టనీతిని సంస్కృతిని తీవ్రంగా ఖండించారు. ప్రజాస్వామ్యంగా ఎన్నికైన ప్రభుత్వాన్ని అస్థిరపరిచే కుట్రలకు పాల్పడుతున్న బీజేపీకి తగిన గుణపాఠం చెప్పేందుకు తెలంగాణ ప్రజలు సిద్ధం కావాలి. మోడీ ప్రధానమంత్రి అయిన నాటి నుంచి తెలంగాణపై విషం కక్కుతూ అన్ని అభివృద్ధి సంబంధిత అంశాల్లో తెలంగాణకు అన్యాయం చేసిన బీజేపీ ప్రభుత్వం గత కొన్నాళ్లుగా తెలంగాణ ప్రభుత్వాన్ని అక్రమ పద్ధతుల్లో కూల్చాలని ప్రయత్నిస్తోందని తెలిపారు. రాష్ట్ర ముఖ్యమంత్రి గారి పిలుపు మేరకు గౌరవ కేటీఆర్ గారు వర్కింగ్ ప్రెసిడెంట్ గారి పిలుపు మేరకు గౌరవ జిల్లా మంత్రి వర్యులు హరీష్రావు గారి పిలుపు మేరకు గౌరవ శాసన సభ్య ప్రేమ నాయకురాలు పద్మాదేవేంద్ర పిలుపు మేరకు మరి ఈరోజు మోడీ చేస్తున్నటువంటి అరాచకాలు రాజకీయ వ్యభిచారం అందరూ పరిగణన గమనిస్తూ ఉన్నారు. ఆ సందర్భంలో ఈరోజు ఈ ధర్నా కార్యక్రమాన్ని ఈ రాస్తారో కార్యక్రమాన్ని నిర్వహిస్తూ ఉన్నాం. ముఖ్యంగా దేశ ప్రజలందరూ గమనించాలి, ఈరోజు ఎన్ని రాష్ట్రాల్లో ఉన్నటువంటి ప్రభుత్వాలను డబ్బుతో పొడగొట్టింది, అదే ప్రయత్నం తెలంగాణలో కూడా కొనసాగించే ప్రయత్నం జరిగింది. రాత్రి దాదాపు 4 ఎమ్మెల్యేలను 100 కోట్ల ఎరచూపి 1000 కోట్ల కాంట్రాక్ట్లు ఎరచూపి మరి వారిని కూడా వారి పార్టీలోకి ఆహ్వానించే ప్రయత్నం చేయడం జరిగింది. ఇది దుర్మార్గం చర్య. ప్రజాస్వామ్య వ్యవస్థలో ప్రజాస్వామ్య దేశంలో మరి అందరూ పార్టీ ద్వారా ఎన్నికై మరి పార్టీకి కట్టుబడి ఉండాల్సిన పరిస్థితి. అటువంటి పరిస్థితిని తిరగదోడి గౌరవ ప్రధానమంత్రి గారని చెప్పుకోవడం మోదీ గారు ఈరోజు దుర్మార్గంగా వారి ప్రభుత్వం వారి పార్టీ దుర్మార్గంగా వ్యవహరిస్తూ ఉంది. ఏ రాష్ట్రంలో కూడా ప్రతిపక్ష పార్టీ అధికారంలో ఉండకూడదు, కేవలం బీజేపీకి సంబంధించినటువంటి ప్రభుత్వాలు అధికారంలో ఉండాలి. లక్ష్యంతో వారు పనిచేస్తూ ఉన్నారు. మరి ప్రజాస్వామ్య దేశంలో ఎన్నికలే మరి ఫైనల్. ప్రభుత్వాలు ఎన్నికలైన తర్వాత ట్రాన్స్ఫార్మర్ల చోరీకి పాల్పడుతున్న ముఠాను సుల్తానాబాద్ పోలీసులు పట్టుకున్నారు. 31 ట్రాన్స్ఫార్మర్లు దొంగిలించిన నిందితులను అదుపులోకి తీసుకోవడంతో పాటు వారి వద్ద నుండి నేరం చేసేందుకు ఉపయోగించిన వాహనాలతో పాటు 2.07 క్వింటాల కాపర్ వైర్ను స్వాధీనం చేసుకున్నారు. శుక్రవారం పెద్దపల్లి పోలీస్ స్టేషన్ ఆవరణలో ఏర్పాటు చేసిన మీడియా సమావేశంలో డీసీపీ చెన్నూరి రూపేష్ నిందితుల వివరాలు వెల్లడించారు. శుక్రవారం ఉదయం నమ్మదగిన సమాచారం మేరకు సుల్తానాబాద్ ఎస్ఐ ఉపేందర్ ఆధ్వర్యంలో సుల్తానాబాద్ మండలంలోని కనుకుల వద్ద వాహనాలు తనిఖీ నిర్వహిస్తుండగా అనుమానాస్పదంగా కనిపించిన బసంత్ నగర్ పోలీస్ స్టేషన్ పరిధిలోని ముజంపల్లి గ్రామానికి చెందిన పండరి రఘు, పండరి నరేష్, పండరి వెంకటేశంతో పాటు ధర్మారం మండలం కిలావనపర్తికి చెందిన మౌటం కుమారస్వామిలను అదుపులోకి తీసుకున్నారన్నారు. వారి వద్ద నుండి కాపర్ వైర్ స్వాధీనం చేసుకుని విచారణ ప్రారంభించారన్నారు. తీసుకొచ్చి ఇక్కడ స్టాండ్లో అమ్ముతుంటే పోలీస్ వాళ్ళకి ఇన్ఫర్మేషన్ వచ్చి పడుతున్నారు. తొందరగా కూడా ట్రైనింగ్ బట్ 213 బై 100 సెక్షన్ 309 ఐకేషన్ సెక్షన్ 136 యాక్ట్ కింద బసంతనగర్ పోలీస్ స్టేషన్లో ఇంకొక కేసు బుక్ చేయడం జరిగింది. సో ఇది ఇంతకుముందు జరిగిన ప్రాంతం మంది కాదు ఇండివిజువల్ కేసు. సో ఇలా ఇంతకుముందు అక్కడ వారం క్రితం పెద్దపల్లిలో కూడా స్క్రాప్ ఇలాంటి మన కాపర్కి సంబంధించిన ఇంకొక ముఠాను కూడా పట్టుకోవడం జరిగింది. దాంతో 18 కేసులలో ప్రాపర్టీ అఫెన్సెస్ ఉన్నాయి, వాటన్నీ డిటెక్ట్ చేయడం. సో 18 ఈరోజు మొత్తం అండి కేసులు 30 కేసులు ఉన్నాయి, 14 కేసులు అప్పుడు 18 ఇప్పుడు 14. సో 32 కేసులు ఇప్పుడు 33 కేసులు ఒక 2 వారాల పరిధిలోనే ప్రాపర్టీ అఫెన్సెస్ డిటెక్ట్ చేయడం జరిగింది. సో ఇదంతా కూడా పోలీసు వాళ్ళు ఎంతో శ్రమించి ఎలాంటి క్లూస్ లేకుండా కూడా దొరకబడ్డారు. సో కంగ్రాచులేషన్ అండ్ థ్యాంక్ యూ సో మచ్. అధికార దాహంతో ధనబలంతో ప్రజాస్వామ్యాన్ని అపహాస్యం చేస్తూ రాజ్యాంగానికి విరుద్ధంగా ఎమ్మెల్యేలను డబ్బు ఎరచూపి కొనుగోలు చేయడానికి ప్రయత్నించిన బీజేపీ దుష్ట వైఖరి నిరసిస్తూ కొంపల్లి మున్సిపాలిటీలో నేషనల్ హైవే 44 పై
రాస్తారోకో నిర్వహించి బీజేపీ దిష్టిబొమ్మను దహనం చేసిన కొంపల్లి మున్సిపల్ చైర్మన్ సన్న శ్రీశైలి మాధవ్ కార్యక్రమంలో కొంపల్లి మున్సిపాలిటీ టీఆర్ఎస్ పార్టీ అధ్యక్షులు ఏ ప్రభాకర్ రెడ్డి గారు, కౌన్సిలర్లు రవి యాదవ్ గారు, సంజు యాదవ్ గారు మరియు నత్తి నరహరి గారు, ప్రజాప్రతినిధులు, నాయకులు, కార్యకర్తలు, అభిమానులు పెద్ద ఎత్తున పాల్గొన్నారు. అవకాశవాద బీజేపీ రాజకీయాల పట్ల నిరసన తెలిపారు. నరేంద్ర మోడీ ప్రభుత్వము మరియు ఆయొక్క టీఆర్ఎస్ ఎమ్మెల్యేలను ఏదైతే మహారాష్ట్రలో కానీ అదేవిధంగా కర్ణాటకలో కానీ గోవాలో కానీ ఈ యొక్క ప్రభుత్వాలను పడేయాలన్న ఉద్దేశంతో అహంకార ధోరణితో ఈ యొక్క మదమెక్కినటువంటి నరేంద్ర మోడీ ఒక అధికారమే లక్ష్యంగా పెట్టుకొని ప్రతి ఒక్క గవర్నమెంట్లను కూడా పాడేయడం జరుగుతూ ఉంది. ఈరోజు నరేంద్ర మోడీ ప్రభుత్వంలో మరి ఏ ప్రభుత్వాన్ని కూడా మనగడ లేకుండా ఈరోజు మరి టీఆర్ఎస్ ఎమ్మెల్యేలను కొనుగోలు చేసి తద్వారా తెలంగాణ ప్రభుత్వాన్ని ప్రజలతో ఎన్నికైనటువంటి ప్రజాస్వామ్యయుతమైనటువంటి మన తెలంగాణ ప్రభుత్వాన్ని మన ముఖ్యమంత్రి కేసీఆర్ అందరినీ కూడా వీళ్ళంతా పడేసి ఈరోజు మరి డ్రామాలు ఆడుకుంటా ఈ యొక్క ప్రభుత్వాన్ని కూలదోయాలని చెప్పి చూస్తున్నటువంటి బీజేపీకి మరి సరైన అల్వాల్లో జాన్వీ హోటల్ను ప్రారంభించిన మల్కాజ్గిరి ఎమ్మెల్యే మైనంపల్లి హనుమంతరావు. ఈ కార్యక్రమంలో స్థానిక కార్పొరేటర్ శాంతి శ్రీనివాస్ రెడ్డి మరియు రాజ్ జితేంద్రనాథ్, అనిల్ కిషోర్, రాజేష్, మైసయ్య మరియు టీఆర్ఎస్ నాయకులు, కార్యకర్తలు పాల్గొన్నారు. కొమరంభీం ఆసిఫాబాద్ జిల్లా కేంద్రంలో ఒడ్డేపల్లి గార్డెన్లో ఏర్పాటు చేసిన సమావేశంలో అంధవెల్లి బ్రిడ్జ్ మరియు కాగజ్ నగర్ ఎక్స్ రోడ్ కాగజ్ నగర్ కు వెళ్లే రహదారిపై పడ్డ గుంతలు పట్టించుకోకపోవడం లేదని, పంచాయతీరాజ్ శాఖ పనితీరు, ఎస్సీడీఈపై మండిపడ్డ శాసనసభ్యులు, ఎమ్మెల్యే కోనేరు కోనప్ప, రూలింగ్ పార్టీ ఎమ్మెల్యే అయిన నన్ను పట్టించుకోకుండా ఉన్న అధికారులు, మీరు అసలు అన్నం తింటున్నారా, గడ్డి తింటున్నారా, అలాంటప్పుడు ప్రజల కష్టాలను తీర్చలేని పదవి ఉన్నా పోయినా పర్వాలేదు అన్నారు ఎమ్మెల్యే. మీ ఏంటి పోయే దారి ఇక్కడ ఉందా? మీ ఏంటి పోయే దారి ఇంటికి పోయే దారి ఇక్కడ ఉందా అని అడుగుతా నేను. అన్నం తిన్నా గడ్డి తింటున్నా మీ ఏంటి? అంటే మేము ప్రజలకు జవాబు చెప్పాలండి. మేము ప్రజాప్రతినిధులు, మీ ఇష్టం వచ్చినట్టు గీతలు పెట్టాడు అది పెట్టాడంటే మీ గీతలు పెట్టుకుంటారు, ఏం పెట్టుకుంటారు మీ డిపార్ట్మెంట్ చేసుకోండి. మాకేం సంబంధం? మరి రోడ్డు బాగు చేయండి. ఉందా రాష్ట్రంలో ఇక్కడ ఇక్కడ రోడ్డు ఉందా అని అడుగుతున్నా. రాష్ట్రంలో ఇక్కడ ఎటువంటి రోడ్డు ఉందా? ఇంకెంత ఎన్నిసార్లు ఇక్కడ నా సెల్ఫీస్ వస్తా కరెక్ట్గా. మహేశ్వరం నియోజకవర్గం మీర్పేట మున్సిపల్ కార్పొరేషన్ పరిధిలోని బాలాపూర్ చౌరస్త దగ్గర ముఖ్యమంత్రి కేసీఆర్ మునుగోడు ఎలక్షన్లో ఓటమి పాలవుతామని భయంతో నీతిమాలిన రాజకీయాలు చేస్తూ అప్రతిష్ట మూట కట్టుకున్నారని రంగారెడ్డి జిల్లా బీజేపీ అధ్యక్షులు బొక్క నరసింహారెడ్డి అన్నారు. ఎమ్మెల్యేకి సంబంధించిన ఫామ్ హౌస్లో టీఆర్ఎస్ పార్టీకి చెందిన 4 ఎమ్మెల్యేలు కొనడానికి ఢిల్లీ బీజేపీ నాయకుల తరపున 3 వ్యక్తులను పంపించారని, అక్కడ ఎమ్మెల్యేలు పోలీసులకు సమాచారం ఇచ్చి చర్చలు జరపడానికి వచ్చిన వారి నుండి 15 కోట్లు పట్టుకున్నామని, మరింత డ్రామాకి ముఖ్యమంత్రి కేసీఆర్ పర్యవేక్షణలో జరిగిందని అన్నారు. 4 శాసన సభ్యులని కొనే ప్రయత్నం చేసింది భారతీయ జనతా పార్టీ అనేది ఏదో ఆరోపణ చేస్తారో. భారతీయ జనతా పార్టీ అనేది కర్ణాటకలో 15 శాసనసభ్యులను తీసుకుంటే వాళ్ళతోటి రాజీనామా చేయించి మళ్ళా గెలిపించుకొని పార్టీలో తీసుకోవడం జరిగింది. అది చరిత్ర. 2014 తెలుగుదేశం పార్టీకి సంబంధించిన 15 శాసనసభ్యులని నువ్వు ఎన్ని డబ్బులు ఇచ్చి కొనుక్కున్నావు? అదేవిధంగా 2018 కాంగ్రెస్ పార్టీ నుంచి గెలిచిన 12 శాసనసభ్యులని ఎన్ని డబ్బులు ఇచ్చి కొనుక్కున్నాను? నేను ఒకటి అడుగుతున్నా, ఈ శాసనసభ్యులు ఉన్న మంత్రులని శాసనసభ్యులని మీకు ఏం ముఖం పెట్టుకొని మీరు మునుగోడులో ప్రచారం చేస్తున్నారు? ఈరోజు సవితాంజరెడ్డి గారు నేను అడుగుతున్న ఈరోజు మా మీర్పేట కార్పొరేషన్లో చిన్న పని చేద్దామంటే నిధులు లేవు. ఈరోజు ఉన్న డబ్బులన్నీ ఖాళీ అయిపోయినాయి. జీతాలు ఇవ్వలేని పరిస్థితిలో ఉంది ఈరోజు కార్పొరేషన్. మీరు ఏం ముఖం పెట్టుకొని మీరు మునుగోడులో ప్రచారం చేస్తున్నారు? మీరు ఈరోజు మహేశ్వరం నియోజకవర్గంలో ఈరోజు జీతాలు ఇవ్వలేని పరిస్థితి ఉన్నది కార్పొరేషన్లో. ఈరోజు అల్వాల్ శ్వేత బార్లో మద్యం సేవించి మందుబాబుల హల్చల్ చేశారు. మద్యం మత్తులు అర్ధనగ్నంగా ఉండి బార్ను మొత్తం ధ్వంసం చేశారు. వెంకటాపురంకు చెందిన యువకులు మద్యం సేవించడంతో పాటు గంజాయి సేవించి బార్పై దాడికి పాల్పడ్డారు. బార్ బయట పరిస్థితి ఉద్రిక్తం కావడంతో పోలీసులు రంగప్రవేశం చేశారు. బార్ అద్దాలు బోర్డులను పగలగొట్టి మందుబాబులు హంగామా చేశారు. నిందితులను అదుపులోకి తీసుకున్న పోలీసులు విచారణ చేస్తున్నారు. Thank you.
బులెటిన్ ముగించే ముందు హెడ్లైన్స్ మరొకసారి. అంతర్జిల్లా ట్రాన్స్ఫార్మర్ల దొంగల అరెస్ట్, పోలీసుల అదుపులో 11 మంది. కొంపల్లి మున్సిపల్ చైర్మన్ ఆధ్వర్యంలో బీజేపీ దిష్టిబొమ్మ దహన కార్యక్రమం. ఎమ్మెల్యేల కొనుగోలు ఓ నాటకం. మునుగోడు ఎలక్షన్లో ఓటమి భయంతో కేసీఆర్ ఇలా చేస్తున్నారన్న రంగారెడ్డి జిల్లా బీజేపీ అధ్యక్షులు బొక్క నరసింహారెడ్డి. అల్వాల్ శ్వేతాబార్లో మద్యం సేవించి మందుబాబుల హల్చల్. మద్యం మత్తులో అర్ధనగ్నంగా ఉండి బార్ను మొత్తం ధ్వంసం. ఇది వాల్టీ బులెటిన్. తిరిగి మరొక బులెటిన్లో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్కారం.